안녕하세요. 꽃대신당 이화정입니다. 네, 제가 오늘 남자 사주 한 명 가져왔는데 한 번만 봐주세요. 네. 이 사람은 이 팥살이 들어있어서 깨지는 게 있어서 이 사람은 가다 실패가 많고 구설이 많은데 오, 옛날에 진짜 많았어요. 이 인기가 있다 하더라도 꼭 이제 빚 좋은 개살구야. 좋은 일을 많이 하고 빠지게 이 사람은 진짜 고생해서 이거 넣으면 누가 가져가도 가져가. 내 거를 뺏겨. 실패가 많아. 사업을 한다 뭐 한다 사람이 주변에 좋은 사람보다 내 거를 꼭 먹이를 뺏기는 사람이야. 아, 이 사람은요. 성격 같은 건 어때요? 성격 불이죠. 칼이죠. 아, 그래요? 불이고 칼이다? 그럼 인생을 살면서 전성기라고 해야 되나요? 뭐 초년이 좋아요? 중년이 좋아요? 말년이 좋아요? 말년이요. 아, 말년이 좋아요? 이 사람이 지금 불을 가졌다 그래도 제 눈에는 네. 불을 가졌다 그래도 내게 아니야. 왜요? 이거는 이 사람은 뺏길 수가 있어요. 무너질 수 있어요. 이 사람 올해도 많이 힘들어요. 올해 많이 힘들고 건강도 많이 안 좋고 이 폐 쪽으로 좀 안 좋게 보인다. 기관지 폐. 술을 많이 먹는지 하여튼 그렇게 들어와. 그 힘들다는 게 뭔가 뭐가 안 돼서 힘든 거예요? 아니면은 내 몸이 지쳐서 힘든 거예요? 아무튼 두 가지 다. 몸도 악순환, 일도 좀 많이 안 돼. 그래요? 작년에는 이 사람 되게 잘 됐거든요. 그게 안 좋은 수가 이렇게 좀 들어온 건가요? 네, 들어왔어요. 아, 치고 들어온 거구나. 초년에 이분이 약간 구설이랑 뭐 그런 게 좀 많았어요. 초년이 뭔가 좀 안 좋게 보이세요, 선생님 보시기에는? 초년에 원래 부모 복도 없어요. 아, 이 사람이요? 아. 초년에는 고아마니악 살아야 되고 배고픔을 견뎌야 되고 네네네. 뭔가 실패가 자꾸 따르는 수죠. 실패가 자꾸 따른다? 이성적인 면은 좀 어때요? 여자 복 없어요. 아니 근데 이 사람은 좋은 게 없어요. 이 사람은 진짜 조금 힘든 사주예요. 편안하게 못 살지. 결혼했어요? 안 했어요. 그러니까 장가가 늦잖아. 이 장가 늦는 거는 정말 천복이야. 그냥 땜하고 산다 생각하시고 결혼하면 실패수가 따르고 돈이 나가야 돼. 안 하는 게 더 낫다. 그러니까 혼자 있으면 돈도 벌어. 근데 이 사람이 지금 뭐 작년까지 잘 됐다고 그랬잖아. 네네네. 작년까지 잘 됐으면 올해서부터 그 벌은 게 있으면 잘 땅에다 묻고 잘 보존을 해야 돼. 실패가 들어오고 내 걸 재물을 없앨 수 있거든. 그러니까 뭔가 투자나 뭐 이런 걸 하면 안 된다는 그럼요. 말씀이네요. 주변엔 똥파리들만 껴. 이분이 한 3년, 근 3년간, 작년부터 그 뒤 3년간 되게 잘 됐거든요. 그때 이 사람의 뭔가 딱 대운이 들어온 거예요. 들어왔지. 그랬는데 네. 이제 꺾여. 올해서부터. 그러니까 이 사람은 그렇게 생각하면 돼. 복이 많은 사람들은 막 뭐를 해도 좀 그래도 또 진짜 무너지나 싶으면 또 뭐가 이렇게 되고 막 이런 것처럼 기회가 오는 거죠. 근데 이 사람은 기회도 짧아. 남들은 10년 가는데 이 사람은 3년이야. 기회도 짧아. 진짜. 그러니까 지금 벌어놨으면 벌어놓은 거를 귀하게 알뜰하게 머리 재테크를 잘해라. 그럼 재테크에 뭐가 있냐? 땅에다가 박아라. 땅에다가 박아야지. 사업했다가는 너는 쫄쫄이 망한다. 제가 그거 물어보려고 했는데 안 물어보나 말하네요. 제가 뭐 물어보려고 했냐면 탑스타예요, 이 사람. 그럼 자리를 유지를 못한다. 유지를 못하지. 오래 유지를 못하려 떨어지지. 시험으로 말하면 네. 서울대 가려고 했는데 낭패수가 딱 들어오는 거지. 근데 아니면은 붙었는데 들어갔는데 서울대까지 들어갔는데 자퇴를 안 되든가. 휴학계를 본인이 엄청나게 노력을 하면요? 노력을 해도. 그래요? 뺏겨. 희한하게 뺏겨. 자리를. 내 자리를 노력을 해서 지키도록 해야지. 그러면 이 사람은 뭐를 해야 돼요? 그러면은 만약에 내가 이 자리에서 내려오기 싫어. 그럼 뭘 해야 돼요? 첫 번째로? 노력이지 뭐를 해. 노력? 노력을 해야지. 남들 자면은 자지 않고 노력해야지. 그 정도로 노력을 해야 돼요?
이 사람이 운 자체가 좋은 운은 아니에요. 좋은 운은 아니에요. 근데 올해도 나쁘지는 않은데 그동안에 쌓아놓은 게 근데 이 사람 운으로 보면 나빠요. 그러니까 자기의 실력이 있는 거지. 실력은 좋은데 그 실력이 계속 노력을 해야지 그 실력으로 밀고 나갈 거 아니야. 근데 내 운은 좋지 않단 말이야. 선생님 보시기엔 이겨내기가 쉽지가 않다는 말씀이시죠? 그러니까 이 사람이 못 쓰겠다, 이 사람이 별 볼일 없다, 형편이 없다라는 게 아니라 자기 실력은 되는데 운 자체가 힘드니까 그 운을 이겨내려고 하면 내가 노력할 수밖에 없죠. 아, 그렇구나. 깨를 부리면 안 돼. 높은 자리에 올라왔다고 깨를 부리면 안 돼. 더 초심을 잃지 말고 더 열심히 해야 돼. 알겠습니다. 누군지 알려드릴게요. 이분은 배우 주지훈이. 봐도 모르실 거예요, 선생님. 주지훈이 저 어디 나왔어? 이거 유명한 사람이에요. 엄청 잘생겼다. 생긴 건 진짜 잘생겼죠. 장군의 아들, 저건 뭐지? 그 홍콩 배우 뭐지? 장국영. 응, 장군이 그렇게 생겼어. 잘생겼죠. 잘생겼다. 이분 진짜 요즘에 사실 작년까지 진짜 잘 됐어요. 근데 이 사람 사실 예전에 09년에 약을 투약한 혐의로 사실 한번 꺾인 적이 있어요. 그러다가 다시 군대를 갔다 왔어요. 뭔가 좀 세탁을 한 거죠. 그러고 나서 다시 왔는데 좀 지지부진하다가 갑자기 막 진짜 막 한 4, 5년 전부터 갑자기 막 조상이 도운 거야. 할머니가 도운 건데 저 사람 신기도 많아. 그래서 그래요? 눈대도 높고 신기도 많고 성깔도 있고 근데 또 꺾인다. 그 신기가 많은 사람들은 본인이 뭔가 노력을 하면 그걸 채워나갈 수 있는 거예요. 신기가 많다. 아니 신으로 풀어야지. 신으로 푼다? 뭔가 저 사람이 우리네 같은 사주가 유독히 강하게 있으니까 촉도 좋거든요. 그러니까 업을 모시든지 지가 연예인으로 풀렸으니까 그러면 잘 되죠. 그렇게 내려올 일이 없죠. 이분도 아무튼 뭔가 좀 그런 쪽으로 좀 빌고 좀 살면 좀 더 풀릴 수 있고 할 수 있다는 우리가 비는 이유가 뭐야? 잘 되게 해달라는 거 뜻이야. 앞으로 제가 그 09년에 막 그런 일이 있었다고 했잖아요. 그런 일이 또 있을 수도 있을까요? 이분? 네? 관청을 따라요. 이 사람은 관제가 항상 따르는 사주예요. 그래요? 따르는 사주예요. 그래서 항상 매사에 그런 거는 법에 접촉되는 거는 장난이라도 하면 안 돼. 장난이라도 하면 안 돼요. 뭐 이 사람이 뭐 공개 연애도 하고 뭐 여자들도 당연히 이렇게 생겼는데 많이 만났겠죠? 결혼은요? 언제 해요, 이 사람은? 늦게 하면 좋은데 지금도 늦었거든요. 네. 할머니 이 사람 봐주소. 주씨 임수생의 4월은 20살. 여섯, 일곱. 그렇게나 늦게요? 지금은 여자 있어도 여자들이 별 볼 일이 없어요. 여자들이. 그냥 만나는 거예요, 만약에? 아니 여자들이 이 사람이 갖고 있는 기준치에 못 미치는 여자들만 들어와요. 내가 탐탁치가 않은 거예요, 여자들이? 만약에 있어도? 이런 사람은 여자복이 있는 거예요? 없죠. 없는 거예요? 그거를 근데 빌어서 풀 수는 없어요? 있죠. 그런 건 풀 수 있는 부분이요? 있죠. 이런 사람은 어떤 좀 여자를 만나야 돼요, 그러면? 내가 성격이 강하니까 네. 좀 강하지 않는 사람 만나야지. 강하지 않는 사람. 이 사람 좀 받아주는 사람 만나야 된다는. 그렇죠. 근데 너무 다 안 좋게 나와가지고 뭘 어떻게 마무리를 해야 될까요? 뭐 안 좋으면 지켜보면 알지. 근데 이 사람은 굴곡이 많아. 진짜 굴곡이 많아. 얼굴하고는 딴판이야. 얼굴은 잘생겼잖아. 그쵸. 엄청 잘생겼죠. 근데 얼굴하고는 완전 딴판이야. 그래요. 그래서 사주가 참 중요해요, 여러분. 사주가 중요하고 이 도간의 쥐도
팔자는 바뀔 수가 없어요. 그러니까 우리가 바뀌게 하는 거는 우리가 포장을 치는 거거든요. 네네네. 그래서 우리가 그거를 막아내는 거야. 네네네. 그래서 무속인들이 필요한 거야. 아, 그렇구나. 마지막으로 그래도 이분이 볼 수도 있으니까 내방을 했다고 생각하시고 그래도 조언 한마디만 해주세요. 주 뭐라 그랬어? 주지훈이. 주지훈 씨 얼굴도 잘생겼는데 잘생긴 외모만큼 파란만장한 삶을 사는 걸로 제가 보이거든요. 갑진년에는 많은 활동을 하려고 하기보다는 내 거 지금 놓치지 않게끔 지금 내가 스타 자리까지 올라왔으니까 더 초심 잃지 말고 더 노력을 해야지 그 자리에서 내려오지 않는다라는 거. 올해 조금 각별히 운 자체가 축을 먹었기 때문에 힘드니 내가 조금 욕심을 버리고 좀 주변의 지인들과 너무 이렇게 부딪히는 일이 없도록 본인이 구설이 좀 다가오니까 많으니까 좀 조심해라. 사람을 좀 조심하자. 이렇게 들어와요. 조심했으면 좋겠습니다. 여기까지 하겠습니다.